1. 바오밤 나무 위에 보는 건물이 없고 위치가 있어요 위에 있는 어린 환자에 나오는 바오밤 나무 실제는 없으시죠? 이런 게 다 바오밤 나무예요 자 우선 여기 먼저 올라갔다 내려올게요 오늘 정글에다 찾아다니면 되는 거 아닌가요? 조기입니다 조기 뱅기 앞서가도 좋네 조기 만지 마 만지 마 만지 그것도 만져주면 좋아해요 생긴 사람에게 만져주는 걸 좋아해요 저는 안 좋아하지 여기 드래곤입니다 저것도 흔들어갑니다 조기 한때 식물을 길러본 사람으로서 식물원 내가 길러는 식물이 이렇게 잘 컸네 한 번 아이가 많지 않은데 아 좀 내 식물들이 빨리 컸네 그래가지고 하나 둘 셋 정말 진짜 피곤해 보이긴 한다 지금 눈꺼풀이 아래가 지금 눈꺼풀이 아래가 아래로 가요 하나 둘 셋 짠개래 빨리 오세요 무서워서 저기 웃기 되겠어요? 어우 저한테 나와봐 나 이런 장만 좋아하는데 중간식 봐도 되냐 두가야? 하하하